พี่น้อง ป๊าด มิจฉาชีพที่โทรมาหลอกเอาเงินให้ผู้นั้นโอนให้ผู้นี้โอนให้นะ มาจากต่างประเทศมาเฮ็ดบัญชีม้านี่แหม เขาเจ้าว่าความจริงแล้วนะ มันได้รับความร่วมมือจากพนักงานธนาคาร ให้มาเปิดบัญชีให้ พนักงานธนาคารนี่เด้โตดี ไปเปิดบัญชีให้ซุมต่างประเทศ ซุมต่างด้าวเข้ามาแล้ว แล้วก็มาเป็นมิจฉาชีพหลอกลวงเอาเงินคนไทย แล้วซุมพนักงานธนาคารได้รับส่วนแบ่งแหม ป๊าด เป็นคนไทยนำกัน คือไปซ่อยต่างชาติมาตั๋วมาต้มเอาเงินคนไทยจั่งซี้ เปิดเผยโดย ข้อยไปอ่านข่าวของอนุวัฒน์จัดให้ ข่าวช่องนี้ดีๆ เด้อพี่น้อง อนุวัฒน์จัดให้ แล้วบอกว่าจั่งซี้ล่ะ เฉาจริงๆ ผู้จัดการธนาคาร คืบตำรวจจับผู้จัดการธนาคารและพนักงานธนาคารแห่งหนึ่งในพัทยา ชลบุรี ให้ชาวจีนใช้วีซ่านักท่องเที่ยวเปิดบัญชีธนาคาร จากนั้นนำไปเป็นบัญชีม้า คอลเซ็นเตอร์ หลอกค่าเสียหายกว่า 2,000 ล้านบาท ป๊าด 2,000 ล้านบาท มาตั๋วเอาเงินคนไทย จิตใจเจ้าเฮ็ดอีหยัง ซุมพนักงานธนาคาร โอ้ ให้ต่างชาติมาหลอกเอาเงินคนไทย ตำรวจแถลงกลุ่มผู้ต้องหาชาวจีนทั้ง 15 คนเดินทางเข้ามาไทยแล้ว มีคนนำไปเปิดบัญชีที่ธนาคารแห่งหนึ่ง ตั้งแต่วันที่ 9 มีนา แล้วก็เดินทางกลับไปวันที่ 13 มีนา เนี่ย เขาอยู่แค่ 6 มื้อ เขาตั๋วเอาเงินคนไทยไป 2,000 กว่าล้าน อีพ่ออีแม่ข้อยเอ๋ย โดยที่ผู้จัดการธนาคารและพนักงานร่วมกัน 6 คน เนี่ย ผู้จัดการตัวดีอีก ปลอมแปลงเอกสารเพื่อให้เปิดบัญชีได้ด้วยวีซ่านักท่องเที่ยวโดยได้รับส่วนแบ่ง ตอนนี้สำนักงานตำรวจแห่งชาติได้ประสานงานไปยังธนาคารแห่งประเทศไทย เพื่อตรวจสอบอย่างละเอียดกับชาวต่างชาติที่เข้ามาเปิดบัญชีกับธนาคารด้วยวีซ่านักท่องเที่ยวว่ามีช่องโหว่หรือไม่ เนื่องจากทุกประเทศทั่วโลกไม่มีใครทำ บ่มีผู้ใดทำ ทำได้แต่ประเทศไทย มันมีช่องโหว่หม่องใดบ่ ประเทศต่างๆ ไม่มีใครทำ แต่ประเทศไทยทำ ซ่างเป็นให้เกิดแต่ประเทศกู อีหยังก็เกิดแต่ประเทศกูนี่ โอ้ยเนาะเฮ้ย ผู้จัดการร่วมกับพนักงาน ให้ชาวต่างชาติมาเปิดบัญชีม้า ดูดเอาเงินประชาชน คอลเซ็นเตอร์ตั๋วเอาเงินประชาชน โอ้ มันซ้ำซั่วซ้ำน้ำมาก่อนคักแท้ โพดโพบักโมบักแตงบักอื้อบักโตน เตือนมิจฉาชีพ เตือนภัยมิจฉาชีพธนาคาร ตำรวจชลบุรี ชาวจีน อนุวัฒน์จัดให้ ข่าวของช่องอนุวัฒน์ ตำรวจจับผู้จัดการธนาคาร พนักงานในพัทยา ชลบุรี เปิดบัญชีให้ชาวจีนเป็น 100 บัญชี นำไปเป็นคอลเซ็นเตอร์ เปิดให้เขาต้องว่า 100 บัญชี ให้เขามาตั๋วเอาเงินคนไทย จิตใจทำด้วยอะไร โอ้ย จั่งซี้แล้วพี่น้องเอ๋ย ไทยต้มไทยก็ยังว่า มาตั๋วเอาเงินคนไทยนำกัน เพียงแต่ได้ส่วนแบ่งนิดๆ หน่อยๆ ซุมเจ้าก็เอา โอ้ย จั่งซี้แล้ว เขาเจ้าว่า เขาเจ้าจั่งอยากให้ธนาคารรับผิดชอบนำแน่ บัดยามเฮาถืกตั๋วให้โอนไปนั่นไปนี่นะ จั่งมีข่าวว่าธนาคารน่าจะมีส่วนรับผิดชอบด้วยบัดนี้นะ บ่แม่นว่าเฮาถืกตั๋วโอนเงินไปแล้วก็ธนาคารก็บ่รู้บ่ชี้บัดนี้เนี่ย โอ้ มีตอนหนึ่ง มีช่วงหนึ่งมีข่าวก็บอกว่าธนาคารน่าจะมีส่วนร่วมในการรับผิดชอบส่วนนี้ พะนะว่านั่นนะ นี่ ผู้จัดการโตดี ร่วมกับพนักงานหกคน เปิดบัญชีม้าให้คนต่างด้าว ซั่วซ้ำนะบักก่อนให้เขาว่าอีกซะ ระวัง บัดนี้ไทเฮาเจ้าข้อย ระวังได้ไว้ดีๆ คอลเซ็นเตอร์เบอร์แปลกๆ ให้โอนนั่นเฮ็ดอันนี้แปลกๆ อย่าไปเฮ็ดตามมันพี่น้อง ให้กดลิงก์นั่นกดลิงก์นี่ อย่าไปกดตามมันพี่น้อง เตือนสติเจ้าของ บ่มีผู้ใดซ่อยเฮาได้เด้ ตั้งแต่พนักงานมันก็ยังเป็นโตซ่อโตโกงซ่อยเขา ฉะนั้นแล้ว อัตตาหิ อัตตโนนาโถ ตนแลเป็นที่พึ่งของตน ซ่อยเหลือตัวเอง พี่น้องเอ๋ย เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ